สวัสดีจ้า พ่อแม่พี่น้อง เชียงก็กินอีกแล้วนะคะ เพราะความสุขของฉันก็คือการกิน ตอนพักอยู่นี่ก็ใกล้จะหมดทริปเที่ยวแล้วเด้อพี่น้อง แต่ว่าฉันก็คิดฮอดก๋วยเตี๋ยวร้านเก่าร้านประจำของฉันอยู่จ้า คิดฮอดซอสพริกเผ็ดๆ นัวๆ แซ่บๆ นะจ๊ะ ความสุขของฉันก็คือการกิน แต่มาทริปนี้นะจ๊ะทุกคน ฉันกินทุกอย่างเลย ไม่ได้อดเลย แต่น้ำหนักก็ยังไม่ขึ้น ดีมากๆ เลยนะจ๊ะ เพราะว่าอายุมากแล้วนะจ๊ะ เราต้องดูแลหุ่นเราด้วยนะจ๊ะ แต่ก็ไม่ได้อดนะจ๊ะ กินทุกอย่างที่ขวางหน้า แต่คือเราต้องเบิร์นให้มัน ระหว่างพักอยู่นี่เด้อพี่น้อง ก็ยังแบบว่าเห็นข้อยกำลังแบบว่าพากย์คลิปอิหยังอยู่ แฟนฉันนะคะ ก็มาถามนะคะว่า เจ้าเอาอิหยังอีกบ่ เจ้าจะเอาอิหยังอีกบ่ เอาคอฟฟี่อีกจักแก้วบ่ พะนะ ซึ่งมันบ่เคยเกิดขึ้นในชีวิตฉันเลย มีแต่ฉันแบบเฮ็ดเพื่อคนอื่นอิหยังประมาณนี้นะ ในการใช้ชีวิตคู่ แต่คนนี้นะคะ คบกันมา 2 จะ 3 ปีแล้วนะจ๊ะ อยากจะร่ายแหน่จักหน่อยน่ะเนาะ ในความสุขที่แบบว่าบ่เคยเกิด เพิ่งมาเกิดขึ้นในช่วงวัย 40 นะจ๊ะ บอกว่า ฉันสิเฮ็ดเองดอก บ่เป็นหยัง ฉันสิเฮ็ดเองดอก บ่เป็นหยัง กาแฟข้อย ข้อยเฮ็ดบ่แซ่บบ่ ข้อยเฮ็ดบ่อันนี้บ่ เจ้าบอกข้อยมา เจ้าสิเอาแบบใด กาแฟเจ้าน่ะ จะเอาแบบดีท็อกซ์ หรือว่าจะเอาแบบธรรมดา ข้อยก็มักกินขมจักหน่อยเนาะ แต่ว่าข้อย ของลาวมันก็จะเป็นแบบกาแฟดำอเมริกาโน่ อิหยังประมาณจั่งซี้ ข้อยก็เลยบอกว่า ผสมให้ข้อยก็ได้ ใส่ของข้อยซองหนึ่ง เพราะว่ากินไปแล้วเนาะ เฮาก็อ่อนลงเบาลง เพราะว่าเดี๋ยวมันจะแบบว่าสุขภาพมันจะดีเกินไป ไปเที่ยวไปหยัง เทคแคร์ ดูแลทุกอย่าง แทนที่เฮาน่ะจะดูแลเขาเด้ เขากลับเป็นดูแลเฮาหมด แสดงความสุภาพบุรุษอันนั้นอันนี้ แบบก็บ่เคยเว้าถึงดอก แบบว่าการใช้ชีวิตคู่ เพราะว่าปกติก็บ่เคยสมหวังเรื่องความรักอิหยังประมาณจั่งซี้เนาะสาว มื้อนี้ก็ได้มีโอกาสมาเว้าสู่ฟังนำ บ่ฮู้ว่าจะมีคนฟังหรือเปล่า แต่ว่าฉันก็แบบฉันประทับใจในชีวิตฉันช่วงนี้ตอนนี้มาก อิหยังประมาณจั่งซี้ ว่าช่วงนี้เธอกินแซ่บ ช่วงนี้เธอ อันนี้เธอแฮปปี้แม่นบ่ เธอมีความสุขอิหยังแม่นบ่ อิหยังถามฉันไปแบบจั่งซี้น่ะ ฉันก็มีความสุข มันก็กินแซ่บเนาะ ถึงฟ้าจะขึ้น ถึงแต่น้ำหนักจะขึ้นอิหยังประมาณจั่งซี้ แต่ว่ามันก็มีความสุขในการใช้ชีวิต ได้มีโอกาสได้พาน้องสาว ครอบครัวนะคะ มาเที่ยวอิหยังจั่งซี้น่ะ ถึงแบบว่าเขาก็จะบ่ค่อยมีค่อยมั่งปานใด แต่ว่าเขาก็เอาครอบครัวเฮาหมดทุกอย่าง เฮาก็เลยพลอยแบบแฮปปี้ ดีใจไปนำ ถ้าเกิดว่าการพอเพียงทุกคนมันก็บ่พอดอก มันก็อยากได้ไปหลายกว่านี้ แต่ฉันหั้นบ่เคยมีชีวิตความสุขที่แบบนี้มาก่อนอิหยังน่ะ ฉันก็เลยแบบแฮปปี้มากเลยช่วงนี้นะ แต่ว่าเสียอย่างเดียวคือ เจอกันช้า ไป ผู้ใดฟังจนจบ คอมเมนต์ให้แหน่เด้อจ้า ว่าชีวิตฉันมันแบบช่วงนี้มันเป็นแบบนี้ แล้วรู้สึกแบบจั่งใดกับชีวิตฉัน ฉันก็บ่เคยมาเว้าดอกว่าเป็นจั่งใดจั่งใด แต่ว่ามันก็แฮปปี้อีหลีเนาะ ยิ่งโดนไปก็นึกว่ามันจะเจือจาง แต่ว่ามันยิ่งรักมั่นคงนะจ๊ะ I love you จุ๊บๆ